ফকির অইবো। তুই তো আমার লগে খেলাত পারতে নায়, তোরে ফকির করিলিমু। খালি মুখে কইলে অইবো নি, খেলিয়া ফকির করিয়া দেখা। খেলতে নিতে, খেলিলে আরেক দান। আচ্ছা। আর দে পাঁচটা। দেখরায়নি, হ্যাঁ? এই, তোরে না কোন সময় আমি কইলাম দোকান থাকি গিয়া মরিচ আনতে, তুই কেনে উবাই উবাই খেলতে কিতার লাগি? হ্যাঁ? তুই আনলে না মরিচ? এই মরিচ আনলে না, আনে মাতস না? খেলিয়া আনতে। খেলিয়া আনতে? তুই খেলিয়া আনিয়া দিবি, তারপরে আমি রানতাম। এই, তোর কথায় কথায় নি সবতার মধ্যে উফতামি করস কিতার লাগি? সবতার মধ্যে উফতামি করস কেনে? আইজও তুমি আমারে মারলায় নি। কিতা কইলি? ছুয়াইতাম পারছি না, তোরে আমি মারিলিছি। নানি? ছুয়াইতাম পারছি না, আমি তোরে মারিলিছি। এই, তুই অত শয়তানি করস কিতার লাগি? অত শয়তানি করস কিতার লাগি, হ্যাঁ? এই, এই, তোরে কতবার, কতবার নু কইলাম, কতবার নু আমি কইলাম উঠিয়া, আমারে কুনু কিছু যদি আমি তোরে কই যে আনিয়া দিতি, তারপরে তুই আনিয়া দিয়া তারপরে খেলতি। এই, কিতার লাগি? কিতার লাগি? অত শয়তানি কিতার লাগি, হ্যাঁ? দেখো না, কি সুন্দর মেলার। এই, তোর মায় তোর বাপরে ফালাইয়া থইয়া গেছে, যাইতে সময় তোর লগে করে লইয়া যাইতে পারছে না? শয়তানর বাচ্চা, তোরে থইয়া গেছে আমার জান জ্বালাইবার লাগি। আর যদি নানি খালি দেখমু নানি মুখে মুখে তর্ক করা, তাইন ঠেঙ্গে ঠুঙ্গে বাইরে ভাঙ্গিলিমু। ও, আমি কিতা কইছি? তাইন জানইন না, তাইন কিতা করছইন? এই, আমি তোরে কোন সময় কইছিলাম তুই মরিচ আইনা দিতি? তুই মরিচ না আইনা দিয়া আরক ফুয়ারে লইয়া কেনে মার্বেল খেলবি? হ্যাঁ, তোর ইকটা বড় অইলো, আবার উঠিয়া কস, আমি খেলিয়া যাইমু। খেলিয়া যাইতি নি? তুই খেলিয়া গেলে আমি রানতাম কোন সময়? হ্যাঁ? আইয়া, বাপ আইলো, আইলে লাগাই দিও বাপের টান। কইও, "আব্বা আমারে মারছইন।" কইও। ও মা। চুপ, তুই আমারে মা ডাকবে না, আমি তোর মা না, আমি অইলো তোর হাতন মা, আর তুই অইলে আমার হাতন ফুয়া। এই, এখনো উবাই রইছস কিতার লাগি? যা দোকানো যা, গিয়া আমার মরিচ আইনা দে। টেকা দি মার্বেল কিনছি। কিতা কইছস? তুই টেকা দি মার্বেল কিনলিছস? টেকা দি মার্বেল, টেকা আমি রাখছিলাম নি তোর লাগি? ও গো, ও আম্মা গো। শয়তানের শয়তান, এখন কানছিস জানি, হ্যাঁ? আজকে মরিচের টেকা দি তুই মার্বেল কিনছস, হ্যাঁ? দুদিন পরে তোরে আমি চাউলের টেকা দিমু, তারপরে অগুন দিয়া তুই মার্বেল কিনবি। তোর ইতা শয়তানি নানি আমার আর সহ্য না। আজকে থাকি তোর ভাত খানি বন্ধ, তোরে আমি আর ভাত দিতাম না। তোর ইতা খাইছলতর কারণে তোর মায় তোরে ফালাইয়া থই গেছে। যা বারইয়া যা। শয়তান, আইজ খালি বাড়ি মুখায় পড়। তারপরে দেখিস ঠেঙ্গের নলা উলা নানি আমি কাটি ফালাই দিমু। কারে কিতা কইতায়? সিধা তো কামো গিয়া আদায় পাইলায়, আর যন্ত্রণা আমার উপরে ফালাইয়া থইয়া যায়। ই যন্ত্রণা এগুরে লগে করি লইয়া যাইতে পারইন না নি? তো কাম একটু হিকে। না, তাইন স্কুলো পড়াইতা, জজ ব্যারিস্টার বানাইতা। দেখমু নে, কতখান পড়ায় না, কতখান বানায়। বাবু, ও পুত, তুমি কান্দো কিতার লাগি রে পুত? আর ই লন্ডন বাড়ির সামনে থাকলে যেন তারা গালাগালি করে, ইখানো আও কিতার লাগি? ও পুত, কান্দো কিতার লাগি? কিতা অইছে? কুন্তা না। কুন্তা নাই? এ রে, বাবারে লুকাই দেয় কুন্তা নাই। কিতা অইছে কও? তোমার আম্মায় মারছে নি তোমারে? মারছে? তোমার মায় আজকেও তোমারে মারছে, না নি পুত? ও পুত। আচ্ছা, ঠিক আছে। এ রে, আমি বুঝছি, তুমি দুষ্টামি করছো তো, এর লাগি মায় তোমারে মারছে। তুমি স্কুলো গেছো না স্কুল, বাবা? যাইতে পারছি না, আম্মা কাম করাইছইন। কাম করছো? অয়। ও, তে তো মনে হয় আজকে বাড়িত কাম বেশি আছিল তে পুত। কাইল থাকি স্কুলো যাইও। ও পুত, এখান কথা কই? তোমার হাতন মা, মানে ঘরো যে মা আছইন, এইন বালা, না তোমার যে মায় থইয়া গেছইন, হেইন বালা? কে বালা রে পুত? হাতন মায় হাছা মাতইন আর আমার মায় মিছা মাতইন। না, না রে পুত, ইখান তো আমি বিশ্বাস করতাম পারলাম না। দুই দিন অইছে না তুমি হাতন মার ভক্ত অই গেছো। কইরা হাতন মায় হাছা মাতইন, আর তোমার মায় মিছা মাতইন। আচ্ছা পুত, কও চাইন, তোমার মায় মিছা কিতা মাতইন? কিতা মাতছইন? কও চাইন। আচ্ছা, বইয়া কও না, বইয়া কও, বইয়া কও। কও চাইন। আমি যে সময় কাম করিতাম, আম্মা কইতা, "তোমারে ভাত আজকে বন্ধ।" তোমারে ভাত দিতা না? এরপরে? বিকালে গেলে আমারে খাওয়াইতা। বুঝছি রে পুত, তোমার আপন মায় তুমি দুষ্টামি করলে তোমারে কইতা আজকে ভাত দিতা নায়, হ্যাঁ? আর এরপরে বিকালে যখন আবার খেলাধুলা করিয়া তুমি আইতায়, তোমারে ভাত দিলিতা। তে তো ঠিক কথা কইছো, তোমার আপন মা বেইমান, মিছা মাতইন, ঠিক আছে? আমি যে সময় খেলি, আমার হাতন মায় কয় আমার ভাত বন্ধ, সকাল থাকি আমি না খাই আছি। ও, তুমি দুষ্টামি করলে তোমার হাতন মায় কিতা কইন? আজকে তোরে ভাত দিতাম নায়, তোর ভাত খাওয়া বন্ধ। আর এখন পর্যন্ত তুমি ভাত খাইছো না। ও কয়টা বাজে রে পুত? আসর আজান অই গেছে কোন সময়? আমি কতবার কইছি আম্মারে, আম্মা আমার ভাত দিছে। দিছইন না ভাত? ও, ঠিক আছে। তে তো ঠিক কথা কইছো। হাতন মায় হাছা কথা কইন। যেখান কইন ওখানউ করইন। বুঝছি রে, বুঝছি। আব্বার লগে আও। বুঝছো নি? ওই যে মুখো টান দিলে যে ভাত খাইছো না তুমি? না, আব্বু যাইমু, তুমি ভাত খাইবা। বুঝছো? আর আম্মু কিচ্ছু করছে না। আও। আও। এই শালা, বারো শোনো ভাই। ও বারো। কিতা অইছে? হ্যাঁ? চিল্লাই না কিতার লাগি? চিল্লাইরাম কিতার লাগি? অখন কয়টা বাজে? কেনে? কিতা অইছে? সন্ধ্যার আগে। আরে শয়তানর শয়তানরে তুমি লগে করি লইয়া আইছো কিতার লাগি? থাবড়া মারিয়া দাঁত ফালাই দিমু, শয়তানর শয়তান কইরায়। তুই বলে বাচ্চা ভাত খাইছে না, সকাল থাকি ভাত খাইছে না এখনো। ইয়াল্লা, ইয়াল্লা, কি মিছা মাত মাতে। আমি জিগা করলাম রে বাবা, ফুত ভাত খাইতি নি? আমারে কইলো না আম্মা, আমি এখন খাইতাম না, আমি খেলতাম। এখন আমার দোষ দেখে নে। আব্বা, তোমার আম্মায় কইছলা নি আজকে ভাত তোমারে দিতা, তুমি খাইছো না? আমি শয়তানি করছি, আম্মা কইছেন আমার আজকে ভাত বন্ধ। এরপরে তুমি আইছলা নি বাড়িত? আইছলাম, বাদে আমার খেদা অইছে। খেদা অইছে? কত বড় সাহস দেখায় নি, হ্যাঁ? দেখলায় নি কত বড় মাত। তোরে দিছি তো বালা করছি। এসমকে ভাতও অইছে না। আইয়া কয় উঠিয়া তার হেজার দিত। আমি তখন ভাত অইছে না, আমি কেমনে ভাত দিতাম? আমি আইয়া দেখছি তুমি ভাত খাও। ইয়াল্লা, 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 কত বড় বেইমান দেখরায় নি, হ্যাঁ? আমি খালি ভাত না একটু খাইয়া দেখছিলাম, ভাতো লবণ অইছে, অতখানি, আর কিচ্ছু না। ও, আব্বু, অখন থাকি তোমার মায়ে ভাত রানলে না নি, লবণ দিয়া রান্ধইন, ভাতো লবণ দিয়া রান্ধইন মাইনষে। ইয়াল্লা, বুঝো না কেনে? হেরে আমি ভাত লইয়া নানি ডাকরাম, বাবা, আমি মুখো তুলাইয়া দিমু নে, ওখানেই দেখছে। ভাতো লবণ না, তার তরকারিত মাইনষে লবণ দেয়। হ্যাঁ? আচ্ছা, কিতা অইছে? সমস্যা কিচ্ছু অইছে না, আমার কিচ্ছু অইছে না, অইছে তো তোমার, অইছে তো তোমার। আচ্ছা, কও চাইন, ওই যে বাচ্চাটারে সারাদিন উপাস রাখলায়, তোমার যদি নিজর বাচ্চা অইতো, ওলা উপাস রাখলায় অনে? আমার বাচ্চা চাইয়া মাতো, ওলা উপাস রাখলায় অনে তুমি? আমার বাচ্চা যদি অইতো, ইলাখান শয়তান অয় না। আমার বাচ্চা ইলাখান অইলো না অনে। বাচ্চা দুধর বাচ্চা, ইগে কিতা তোমার লাখান ওলা বুদ্ধি শিয়ানা অই গেছে নি? ইগু দুধর বাচ্চা নি? ইগু যদি শিয়ানা অই যিতো, ইগু ভাতো মাঝে লবণ দিলো অনে, বুঝছো? দেখো না, দেখ আমারে ফুয়ারে কইরা দুধর বাচ্চা। এই, তুই কিতা লত লাগাইছস? কিতা লত লাগাইতাম? তোর সমস্যা কি? আমার শান্তি দেয় নি একটা বার, আমি ঘুমাইতাম পারি না, একটু বইতাম পারি না। এখন আম্মা ভাত দাও, আম্মা পানি দাও, আমি খালি বান্দিগিরি করবার লাগি ঘরো আইছি নি? এর বাপ রে বাপ, এর লাগি তো আল্লায় বাচ্চার মুখ দেখাইরা না তোমারে, তোমার খাইছলতর কারণে, তোমার আমলর কারণে। খবরদার ইতা কইবা না। খবরদার আঙ্গুল লড়াই মাতিস না কইলাম। আব্বা, দেখছো, তোমার আম্মায় আর ইতা করতো না, টাইম মতো তোমারে ভাত দিব, বুঝছো? টাইম মতো ভাত দিতাম। আবার মাতিবে। হুনো, বেশি টাইট দর যাইও না, পরে দেখবা না নি বাইটটা ছিড়ি যাইবো। ও কথাখান তো আমি কইতাম আছলাম, অখন দেখি তুমি কইরায়। আচ্ছা, আমি তোমারে বিয়া করার আগে কইছি না, আমার একটা বাচ্চা আছে, এগুলো দেখাশোনার মানুষ দরকার। আমি তো আসলে আমার বাচ্চার লাগিউ তোমারে বিয়া করছি। কেনে? ই কথা আমি তোমারে কইছি না আগে? এখন কিতা করতাম? এরে আমি কুলো করি লইয়া এখন বই থাকতাম? আমি কইছি নি কুলো করি লইয়া বই থাকতা তুমি? তোমার যে বাচ্চা, বাচ্চার লগর বাচ্চা না। আমার বাচ্চা কখনে? তুমি মানিয়া নিতে পারো না তুমি? এগুলো আমি মানিয়া নিতাম না। মানিয়া নিবার লাগি তো আমি আইছলাম জানিয়া উনিয়া। আইছলাম না নি? ই ফুয়া যে শয়তানি করলে আমার শান্তি দেয় নি। ইয়া মাবুদ, একটা বাচ্চার সামনে কোন ধরনের গলাবাজি করায়? গলাবাজি করা। তোমরা করানি লইরায়। তোমরা বাপ ফুতে আমার করানি লইরায়। আমার তোমরা শান্তি দিরায় না। আমি থাকা অবস্থায় তুমি যেটা করায় বাচ্চাটার লগে, আমি না থাকলে কিতা করায়? এটা তো বুঝতাম পারলাম। তুমি আরো কত তাও বুঝবায়। বাচ্চারা খানি দেয় না। বাচ্চা গিয়া তোমার কাছে তাল গায়, নিমসা, নিমসা কুনানোর। মারি ফেলে দিব, চুপ। খালি বেয়াদবি করে, বেয়াদবি করে। আরো। মা, আব্বু, তুমি তাকে, তুমি যাও। ঘরে যাও, আই রাখ, আব্বু, আই রাখ। এ, কিতা অত চিন্তা করো? চিন্তা করবো না, বলছে। কামলা কিন্তু যাওয়ার সময় হইল না। ও মা, তোমার যদি অত দরকার, তে তো তুমি তারে ছুটি দিতে আছলায় না। ছুটি দিলায় কেনে, আর অখন চিন্তা করো কেনে? আমি কিতা জানতাম নি, ভাইসাব আগামী সপ্তাহ দেশো আইবা। ও মা, আগামী সপ্তাহ আইবা? ইতা কিতা কও? তুমি না কইলা আগামী মাসো আইবা তারা? কইছলা তো আগামী মাসো আইবা। অখন ফোন দিয়া কইরা আগামী সপ্তাহ আইবা। ও আচ্ছা, আগামী সপ্তাহ আইলেও আইতা, আগামী মাসো আইলেও আইতা। আউক্কা, সমস্যা কিতা? সমস্যা নাই, কও চাই। ভাইসাবে কুনু জিনিস অপরিষ্কার পছন্দ করে না। এর মাঝে বাড়িত আইয়া যখন দেখইন, বাড়ি ঘরো ই অবস্থা, কিতা কইবা মানে? আমারে কইবা তো আমি খাইলাম আর ঘুমাইলাম। তে তুমি তারারে ছুটি দিলায় কেনে? ছুটি দিতে আছলায় না। আচ্ছা, এমনে রুজের কামলা মিলে না নি? রুজের কামলা আইনা বাড়িটা পরিষ্কার করলাও না, ভালা অইযিবো। ও দিন রইছে নি? হ্যাঁ? মানে আগর দিন নাই, এখন রুজের কামলা মিলে না। ইতা কিতা কও? আগের দিন নাই। এখন আগের দিন নাই করি কিতা রুজের কামলারে কাম বন্ধ করি দিছে না কিতা? আহা, অখন আর আগর দিন রইছে না, দেশ উন্নত অইছে না নি? অখন যার যির কাম লইয়া যার যির ব্যস্ত। ইখান অবশ্য ঠিক কইছো। আচ্ছা, আমরার ঘরো যে কামের মানুষ আছে, হেনু বটতলার বাজার থাকি মাঝে মাঝে গিয়া কামের মানুষ আনতো। ওই, ওই, ভালা কথা মনো করছো। বটতলার বাজারো তো কামর মানুষ মিলে সকালে। ইখানো তো জুয়েলর দোকান আছে। ওই। জুয়েলরে ফোন করি কইলে মনে হয় দুই তিনজন মানুষ পাঠাই দিত। ও, কইলাম। খবর তো আগেই পাইবো জুয়েলে। অখন কিতা চা টা খাইতায় নি কুনটা? চা খাইলে তো ভালা অইলো। আচ্ছা, চা খাওয়ার আগে তোমার যে হাওয়ার মিঠাই নাই, ফুরি এগু রাখছো। কাম কাজ করের কিনা খালি ঘুমায়। ওগুরে ডাকো। তুমি ডাকো। এ নাসিমা, নাসিমা। জি। ও ভাই, ও ভাই, কই আছলে, ঘুমো নি? না, পাক্কুড়াত আছলাম। পাক্কুড়াত পড়িয়া ঘুমাই রে। আচ্ছা, হুন, ভাইসাব আগামী সপ্তাত আইরা। তুমি বাড়িঘর সব কিছু নানি পরিষ্কার করিয়া রাখবে। জি, আচ্ছা। মনো থাকবো নি? জি, মনো থাকবো। মনো থাকবো কইয়া তো গিয়া ঘুমাই যাবে। আচ্ছা, যা, চা করে বল। তুমি চা নিবে, তাই চা তো মনে হয় না। আচ্ছা। আচ্ছা, ঘর দুয়ার মানে যত পর্দা উর্দা আছে, ঘর দুয়ার পরিষ্কার করা থাকি লাগে, যত যাবতীয় ইয়ে আছে, অত সবটা পরিষ্কার করা লাগবো। তুমি তোমার হাওয়ার মিঠাই দিলে পারবায় না, কামর বেটি কতগু লাগবো? কিতা কও তুমি, হ্যাঁ? অত কাম আমি করতাম নি। আর ই তো ইগে ঠিক মতো কামই করতে পারে না, একটা কইলে আচ্ছা, আরো একটা করে। তারা দেয় না, তারা রান্দা বাড়া তো করা লাগবো, ইগে তো পারতো না একলা। ও। মানুষ লাগবো একটু, নানি? লাগবো একটা মানুষ। তুমি তো খাইলায় আর মোটা অইলায়। একবারে খান করলে তো তারা হালা অইলায়। কুটা দিলাইলায়। কুটা দিলাম না, কইলাম তোমার শরীরর লাগি ভালা অইলো। কাম আমার করতে ভালা লাগে না তাহলে। ঘুমাইতে ভালা লাগে, আর খাইতে ভালা লাগে না নি? ও, আজকে কিতা গরুর মাংস আনছো? আমি আচ্ছা, জানি। আমার জামাইর কিছু কম আছে, এখন আমি বেশি বেশি রানতাম, বেশি বেশি করে খাইতাম। ডাক্তারে তোমারে কইছে গরুর মাংস কমাইয়া খাইতে। তার বাদে তুমি বেশি করিও। এটা কিন্তু ঠিক না। আব্বা, কিতা করে? খেলতে নি? আচ্ছা, খেলাও। বারে কোনো যাবে না রে, উঠে। এ, শালা, ওই আছে। একটু দেখিয়া রাখো তারা, বুঝছো? কই যাইরায়? কই যাইরাম? আমি কানো যাইরাম? দেখো না কই যাইরাম? কামো গিয়া কিতা করতা? তোমার ই ফুয়ারে লগে করি লইয়া যাও। আমি তোমার ই ফুয়ারে দেখিয়া রাখতে পারতাম না। আমার আর ভালা লাগে না জ্বালা যন্ত্রণা। এটা কি জাত মাত মাতো? আমি কামো যাইতাম, বাচ্চারে আমি লগে নিতাম। তারে লগে লইয়া আমি গিয়া কাম করতাম পারবো না। হ্যাঁ? তুমি কিতা চাইরায়? আমারে বিদায় করিলিতায় নি? তে বিদায় করিলাও, আমারে দিলাও, ছাড়ি দেও আমারে। আমার আর ই জ্বালা যন্ত্রণা ভালা লাগে না। কোনো একটা কিছু অইলেও আমারে বিদায় করি দেও, তে ছাড়ি দিবা। এটা কোন ধরনের মাত? হ্যাঁ? এই বাচ্চাটা তো দেখাশোনা করার লাগি তো আনছি না তোমারে, আমি মাতিয়া আনছি না। শান্তশিষ্ট যদি বাচ্চা থাকতো তোমার, তাহলে এগুলো আমার দেখা কোনো অসম্ভব কিছু না। ই বয়সর বাচ্চা, ই বয়সী বাচ্চা শান্তশিষ্ট থাকে নি? হ্যাঁ? শয়তানির তো একটা লিমিট থাকে না নি, এগু অতিরিক্ত, এগুলো খেয়ে দেখতো কৌশান, আমার ভালা লাগে না, এগুলো লগে করি লইয়া যাও। কাম কাজ অন্তর ভালা করো, বুঝছো? আমার অন্তর ভালা আছে, লগে করি লইয়া যাও, কাম কাজ কিছু শিখবো না, ভবিষ্যতে তোমারও কামে দিব, যাও। তারে কিতা মাটি কাটাই কি তুমি? হ্যাঁ? শিখবো, কিন্তু কিতা অইছে? বাপ রে বাপ, ইটা কিতা মাতো তুমি? তোমার যদি নিজর ফুয়া অইতো, ই কথা কইতে পারলে না তুমি, হ্যাঁ? আমার নিজর ফুয়া যদি ইলাখান শয়তান অইতো না নি, তে আমি বাইরে মারিলাইলাম নে। এরে হুনো, আমি যাইমু বটতলার হাটো, বুঝছো? কুন মানষর লগে কুনানো যাইমু, কুন জাগাত কাম অইবো, আমি নিজেও জানি না। কুন সময় আইমু আমি নিজেও জানি না। এর মাঝে কইরা আমি বাচ্চাটারে লগে লইয়া আইতাম, আরে তারে যদি আমি লগে রাখি, তে মানষে আমারে কামো নিবো? আমি ইতা কিচ্ছু জানি না, তুমি তারে লগে লইয়া যাও। আর যদি লগে না লইয়া যাও, তো বাড়িত থুইয়া দিবায়। কুনু যদি দুর্ঘটনা ঘটে পড়ে গিয়া আমারে দুষিতে পারতায় না। দুর্ঘটনা? কেনে? কেনে আবার? ই শয়তান ফুয়া, কারে কুন সময় ইটা উটা মারিয়া মাথা উতা ফাটে গিয়া আইবো, তখন তো আবার কে নিবো? আমি পারতাম না, লগে করি লইয়া যাও। আমার বাচ্চা ইটা মারি দিবো মানষরে, নায় নি? তুমি আর ওটা বুঝিও নিজর বাচ্চা যে সাধু গো, আচ্ছা, কিচ্ছু চিনোই না। তোমার কিতা সমস্যাটা কিতা? বাচ্চারে তুমি কুলো লইয়া আটতায়? তাও তো না। তোমার কথা তো বুঝা যায়, হেরে কুলো লইয়া যদি আমি আটি, তাইলে তোমার যে আনন্দ লাগবো। জানে কিতা কয়, যখন কামো বারে যাইতাম সকালে নিয়ত করি বারইছি, অখন তুমি লাগাইলা ঘরর মাঝে ফের ফের। আমি ফের ফের কিতা এমনে করাম নি? আমি তো কইরাম, আমি আস্তাটা দিন চুপ করি বই থাকমু ঘরর মধ্যে, কিচ্ছু মাততাম না। তুমি যাও, কামো যাও, আমি রাখমু না বাচ্চা। তুমি কামো যাও। কেনে আমি কামো যাইতাম? হ্যাঁ? কেনে বিয়া করছো কিতার লাগি? কাম করি খাওয়াইবার লাগি? বিয়া করছি আমার বাচ্চারে ইয়ো দেখবার লাগি। ওই, ওই, তাইনর বাচ্চারে দেখমু না, তাইনর ই সংসারর মধ্যে আমি গুড়ার লাখান খাটমু নে। বান্দিগিরি করমু নে তাইনর ই সংসারো। বাবা, আমি কামো যাইরাম গি। তুমি ওই যে সময় মতো স্কুলো যাইও, স্কুল থাকি আইয়া খাইয়া এরপরে খেলাইও। দূরে কুনানো যাইও না, ঘরর সামনে খেলাইও রে পুত। আচ্ছা আব্বা। দেখরায়নি, স্কুলো যাইতো, স্কুলো গিয়া হে কিতা করতো? স্কুলো গিয়া কিতা করতো জানো না নি? স্কুলো গিয়া লেখাপড়া করতো। লেখাপড়া করতো? কামলা বেটার ফুয়া স্কুলো গিয়া লেখাপড়া করিয়া জজ ব্যারিস্টার অইযিবো নি? কামলা বেটার ফুয়া তা কাম কাজ শিখতো, দুদিন পরে অইলাখান মাটি কাম করতো। তোমার পেটো যদি জন্মাইতায়, তে তো কইলে ই কথা কইতে পারলে না নি? হ্যাঁ? তখন তো কইলে নি, "বাবা স্কুলো যা, জজ ব্যারিস্টার হ, ডাক্তার হ, এরা কথা হ।" আমার পেটো আর পরের পেটো না, খালি ইতা তো জানি আমারে তো তাইও না। ভালা লাগে না। হুনো, লগর মানুষ যার গি কিন্তু, লগর মানুষ যার গি, তোমার লগে কেন ফেংসামি করতে পারতাম না কইলাম। এরে হুনো, আমি বালায় বালায় কইরাম, ইগুরে লগে করি লইয়া যাও, নাইলে বিলাই জ্বালা খান্নানি মানষরে নি একবারই আমার নানির লাখান মারিয়া ফালাইয়া রাখি দিমু। ও, সোনা। যাও গি লইয়া। ইখান তুমি পারবায়? অয়, ইখান আমি ভালাই পারি। আমার বিশ্বাস উঠি গেছে। ইখান তুমি করতে পারবায়। তুমি বিলাইর একটা ঘটনা ঘটাই দিতে পারবায়। দেখো, পারমু। এই যা। দিলাম আমি। দিলাম। তুই এখন। ও পুত। আও, পানি। আজকে আদায় পাইছে। আজকে একটু শান্তিতে আমি বইতাম পারমু আর ঘুমাইতাম পারমু। শয়তান। আব্বা, আমার পড়তে পারবা নি গো? ও, কিতা লেখা রে গো? ল, উনিশকার, কত হইল? লংলা। লংলা হইছে না নি? লংলা। হয়, লংলা। ও তো, হ্রস্বইকারে হা, হ্রস্ব উ, দন্ত্য স, হাউস। হয়। কেউ আছইন নি? কে? জি, একটু বারো যাউক্কা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনারা কারা? আমরা বটতলার হাট থাকি আইছি, কামলা বান্ধা। জুয়েল ভাই পাঠাইছে। ও, জুয়েলে পাঠাইছে না নি? জি, জি, জি। জি, জুয়েলরে কইছিলাম দুই তিনজন মানুষ পাঠাইতো। এক, দুই, তিন। ই কিতা? ই দেখি একবারে দুধর বাচ্চা, তারে আনছইন কেনে? হে আমার লগে আইছে, তারে আমি লগে আনছি। তারে কেনে লগে আনলা? হে বাচ্চা মানুষ, হে কিতা কাম করবো? আর আমি তো বাচ্চা মানুষ দি কাম করাইতাম না। তেরা মিয়া, তোরে কইছিলাম রে বা, ফুয়া গুতারে বাড়িত থইয়া আইও। ওরে বা তেরা ভাই, অখন তুমার ফুয়ার কারণে যুদি আমরার কাম নষ্ট অয়, তে তো আমরার পেটো লাত্তি পড়ি যিবো। অইছে রে বা ভাই, তুমি তাইন অত চিন্তা করিও না। দরকার অয় আমি কাম করতাম না, তুমি তাইন দুইজনে কাম করবায়। আপনার কাম বাদ দেওয়া লাগতো নায়, আমার তিনজন মানষর দরকার, বুঝছইন নি? আপনারা তিনজনে কাম করবা, হে না। দেখো, একটা জিনিস কই আমি, কুনু মা বাপ যখন কামো আয়, চাইবো নি হে অলা দুধর বাচ্চারে লইয়া কাজো আইতো? আমিও পারো। আসলে তার মা নাই, বুঝছো নি? মা নাই? মা কিতা অইছে? এর লাগি আমি চাইছি না যে আমার বাচ্চাটা একলা বাড়িত থাকউক, এর লাগি লগে লই আইছি। আগলা যেন চুপ করি বই থাকউক, বুঝছো নি? আমরা কাম করমু। ও আচ্ছা, আচ্ছা, মা নাই? মা কিতা মরি গেছইন নি? বাড়িত কিতা আর কেউ নাই নি দেখাশুনা করার লাগি? জি না, মা আছইন, তার মায় ছাড়িয়া গেছইন গি। তখন আমি চিন্তা করলাম, বাচ্চাটারে দেখাশুনা করার লাগি তো একজন মানুষ দরকার। আর একটা বিয়া করলাম, সপ্তাহ পরে হাতন মা তো, হাতন মায় কিতা দেখবো, কিতা না, ইটা তো বুঝতা পারা। এর লাগি আমার বাচ্চাটারে আমি লগে আনছি। ও আচ্ছা, আচ্ছা, সপ্তাহ পরে হাতন মা, হাতন মা তো কুনু সময় আপন অয় না। জি। বাচ্চা মনে হয় দুষ্টুমি করে, আর মায় মনে হয় মাইরধর করে, না নি? জি, জি, এর লাগি। আচ্ছা, ঠিক আছে, আপনারা কাম করবা, আপনার ফুয়া আপনার কান্দাত বই থাকবো, কান্দাত বই থাকবো। আচ্ছা, ঠিক আছে, তারা আইউক্কা। জি। আইউক্কা। নৌকা, আপনারা আগে খাওয়া দাওয়া করিলিবা, খাওয়া দাওয়া করার বাদে কুনানো কাম করতা, আমি কাম বুঝাই দিমু। জি, আচ্ছা। কই গেলায়? তুলেছা? জি। ও ভাই, যাও। আচ্ছা, বাড়ি কুন জাগাত আপনারা? দিরারাই। ও, দিরারাই নি? জি। দেখো, ডাকরায় আমারে। ওই, ও না, কামর মানুষ আইছইন, তারারে খানি দিলাও। তারারে তিনোজনরে ভাত দিলাও, ভাত খাইয়া তারা কাম করতো। আমি যে তুমারে মাতাইরাম, তুমি হুনরায় না নি? কিতা কইছো? আল্লাহ মাবুদ, আমি কিতা কইছি তুমি হুনছো না? তুমি কুন দুনিয়ায়? আমি কইছি তারারে তুমি ভাত দিলাও, তারা ভাত খাইয়া কাম করতো। ও, আচ্ছা। জি অয়, ভাত দিলাউক্কা, খাইয়া আমরা কামো লাগি যাই। জি। তুমি কাম করো রে, আমার শরীরটা খুব বেজুত লাগে, আমি কাজ করতাম পারতাম না। আচ্ছা, যখন কামটা করিলে রে ও ভাই। আব্বা। ও ভাই, এ করিলাই কাম। গিয়া ফিরিয়া কিতা করতা রে ভাই, ভাই, ও ভাই। কিতা অইলো? তুমি কেনে খাড়াই রইলা এখানে? তুমার শরীর খারাপ নি? না, শরীর খারাপ না। আচ্ছা, আমি দিরাম, তারারে চা দিরাম। চার কথা তুমারে কে কইলো? আমি কইলাম তুমি তারারে ভাত দিতা, তুমি কও চার কথা। কিতা উল্টা পাল্টা মাত শুরু করছো? ও, ভাত দেওয়ার কথা কইছলায় নি? আম্মা। তোর আম্মা বাড়িত। আম্মা? আচ্ছা, বুঝলাম না, ই বাচ্চায় তুমারে আম্মা ডাকে কেনে? কিতা অইলো? ই বাচ্চায় তুমারে আম্মা ডাকে কেনে? কও। আচ্ছা, আরোকটা জিনিস, এরা আওয়ার বাদে তুমি কিলাখান অইগেলায়? কিলাখান? তুমারেও দেখলাম ভালা, অখন তুমি মাতও পারো না, সমস্যা কিতা? শরীর খারাপ নি? না, শরীর খারাপ নায়। তুমার কিতা অইছে কও চাই আমারে? কিচ্ছু অইছে না আমার। ভাইসাব, ই ব্যাপারটা নিয়া আপনারা ঝামেলা করবা না, কারণ আমার বাচ্চার মা তো ঠিক তান লাখান, এর লাগি বুঝছে তার মা। না, তাই না আমার মা। না রে পুত, তুমার আম্মা বাড়িত। ও আচ্ছা, আচ্ছা, বুঝছি। বাচ্চা মানুষ তো, মার লাখান দেখতে লাগছে, এর লাগি মা মনে করছে। জি। তুমি কেনে হ্যাং অই গেলায় কেনে? তুমি যাও, তারারে ভাত দেও। ও, ভাত দিতাম। তারা ভাত খাইয়া কাম করতা না, কামর মানুষ আইছে। আচ্ছা, আমি নাসিমারে কইরাম। ডাক দেও নাসিমারে। ও নাসিমা, এই নাসিমা। জি। ও ভাই, আয়। কই আছলে তুই? ঘুমো নানি? না, আমরা বিলাই একটা দিলা নানি? দিকে ঘুমাই গেছিলাম একটু। ও, রান্দা বাড়া শেষ অই গেছে, তুই ঘুমাই গেছলে? তুই কুন সময় ঘুমাস না? খালি কামচুরি, খালি কামচুরি। সুযোগ পাইলেউ ঘুমাই থাকে, বিলাই একটার লাখান। এই নাসিমা, যা চাই তারার লাগি চা বানা গিয়া। যা। কিতা অইলো? চার কথা দেখি আবার কও, সমস্যা কিতা তুমার? আমি কইলাম ভাত খাওয়ানির কথা, তুমি ও, আচ্ছা, আচ্ছা। তারার লাগি ভাতর ব্যবস্থা কর, আমি আইরাম, যা তুই। যা গিয়া ভাত ল, ওই দেখ বিলাই মনে ফালাই দিছে কিতা, দৌড় দা। তাড়াতাড়ি যা। আচ্ছা, ভাত দিলাম। তাই শরীরে কোনো সেট নাই। আচ্ছা, আপনার কি কুনু আন্তাজ উন্তাজ নাই নি, হ্যাঁ? কিতা বলো? আপনে একটা বাচ্চারে লইয়া আইছইন কাম করাইবার লাগি। আপনে এরকম কেনে, হ্যাঁ? সাধারণ একটা বাচ্চারে তো আপনারা কাম করাইন নি। আমি আর বাচ্চারে লইয়া কাম করাইবার লাগি আমি আনছি না। বাচ্চার মাথায় বাচ্চারে থুইয়া ফালাইয়া গেছি। বাচ্চারে দেখাশোনা করার লাগি আমি আরোকটা বিয়া করছিলাম, কিন্তু হাতন মা উঠতে বইতে সব সময় বাচ্চাটারে মারে। এর লাগি মায় ফালাইয়া গেল, আমি বাপ তো, আমি ফালাইয়া দিতাম পারতাম না। এর লাগি সব সময় বাচ্চাটারে আমার বগলে বগলে রাখি। তুমরা না নি পুরুষ জাতটা অলা, মায় বালা ভুল করিয়া ফালাইয়া থইয়া গেছে গি। তো তুমি কেনে বিয়া করলায়? হাতন মা আনছো, হাতন মা আনিয়া বাচ্চাটারে নির্যাতন করাইরায়, কিতার লাগি করলায় ইটা? আচ্ছা, আমি একটা জিনিস বুঝলাম না, বিচারার ফ্যামিলি ম্যাটার, বিচারায় বিয়া এখান করবো না দশখান করবো, বেটার বউরে রাখবো না রাখতো না, ইটা বেটার সমস্যা। তুমি কেনে বেটার ফ্যামিলি সম্পর্কে মাতরায়? না মানে। না মানে কিতা? আরে, বুঝলাম না, তুমার কিতা অইছে, কথা কও আমারে, সমস্যা কিতা? না না, কুনতা নায়। বাচ্চাটারে দেখি একটু মায়া লাগছে তো, ওটার লাগি একটু আবেগে কথাবার্তা কই দিছি। ও আচ্ছা। ও ভাই, আব্বা, কইরাম এক কাম করো, তুমি তুমার ফুয়ারে নানি আমার কান্দাত দিয়া যাও, যাওয়ার সময় নিবায় কিনে। মা ছাড়া বাচ্চাটা বাপর কান্দাত দিনে রাইতে থাকে, অভ্যাস অই গেছে মা ছাড়া থাকতে। তাতেও আমার বাচ্চা মরে গেছে। মারে যখন বলতে পারছে, আরাম পাইছে বাপর গেছে, বাপর গেছে থাক। না, ইখান ঠিক আছে। তুমি নানি কিতাতে কিতা মাতরায়? বিচারার বাচ্চা যদি না থইয়া যায়, তুমি রাখার দরকার নাই। যাও, তার লাগি ভাত লও। যাও, দেখো কি ভাত লইছে নি। ভাই সাহেব, আমরা কিতা কাজ করতাম, কামটা দেখে দিই। আগে খাইলাউক্কা, খাইয়া যাও তে। ইয়ো, আপনারা দুইজনে নানি, ও ওয়ালর সাইডে দিন, যত ঘাস ধরছে, অখান পরিষ্কার করবা। আর আপনার যেহেতু লগে বাচ্চা নানি, আপনে ও যে বিছরা দেখরা নি, ও বিছরা আর ও বাড়ির আশেপাশে, ওটাত কাম করবা, ঠিক আছে? জি, জি। যাই হোক, খাইলিবা, যাই হোক। কইরাম, আমি তুমার ঘর থাকি আইছি দেখি, তুমি ইচ্ছা করিও না আইছো না আমার সংসার ভাঙতে? আমি তো জানতাম না ইখান তুমার বাড়ি। আমি যদি জানতাম, তে জীবনে আইলাম না। আমারে তো অইন্য মানষে পাঠাইছে ঠিকানা দিয়া, এর লাগি না আইছি। তে কিতা, কুনু জাগাত কাম কাজো গেলে কিতা না জানিয়া যাও না কিতা? আমি কামলা মানুষ, রুজর কামলা, কার বাড়িত যাইমু, কার বাড়িত না, আমার তো অতটা দেখার দরকার নাই। আমি কাম করতাম, টেকা পাইতাম, বস শেষ। আব্বা, পানি খাইতায় নি? হ্যাঁ? ও না। আব্বা, তুমি না কইলা তাইন আমার আম্মা না। তাইন আমার আম্মা না। তোমারে না কইছি, তোমারে না কইছি, আনতে আনতে পথো বুঝাইছি, খুব বেশি মাততায় না। তুমি কেনে বেশি মাতো? আব্বা, আমার আম্মার শরীরে যে গন্ধ আছে, তার শরীরে গন্ধ পাইলাম। দেখউক্কা, যে মায়ারে আপনে বিসর্জন দিছইন, ই মায়া লইয়া বুকো জড়াইয়া মায়া বাড়াইয়া লাভ নাই। আমার বাচ্চায় বাপ চিনে, মা চিনে না। আমিও তার মা, আমিও তার বাপ। আর অখন যদি আপনে আমার বাচ্চারে লইয়া ইতা করইন, আপনার জামাইয়ে দেখে কিতা অইবো? সংসার আপনার ভাঙবো। আমি তো বিকালে টেকা লইয়া যাইমু। আমি চাই না যে সুখর লাগি শান্তির লাগি সংসার ফালাইয়া আইছইন আপনে, আবার ওই ধরনের অশান্তিতে আপনে পড়উক্কা। বাবা, শোনো বউ। আমি বালা একটা ভুল করিলিছলাম, নিজের সুখের লাগি তুমার সংসার ফালাই দিয়া আইছিলাম, কিন্তু তুমি কিলাখান আরেকটা বিয়া করলায়, আর বিয়া করিয়া মনে অয় আমার বাইচ্চাটারে নির্যাতন করাইরায় না সৎ মারে দিয়া। তুমি তো ভালা মানুষ আছলায়, কেনে বিয়া করলায়? আমি কেনে আরেকটা বিয়া করলাম, নায় নি? সব দুষটা আমার ঘাড়ো চাপাই দিরায়। বাহ, কি সুন্দর তুমার বিচার। এই বাইচ্চাটা যে আরো ছোট আছে, এই বাইচ্চাটারে আমি কিলা ফালতাম আছলাম? আমি কামো যাইতাম না বাইচ্চাটারে ফালতাম? আমি অনেক কিছু চিন্তা করিয়া, অন্তত চিন্তা করছি আমার বাইচ্চাটারে তো রাখিয়া যাওয়ার মতো একটা মানুষ দরকার। ওটা আমি মনে করিয়া তো বিয়া করছিলাম। বিয়া করছিলায়, অখন বিয়া তো করছো ঠিক আছে, আমার বাইচ্চাটারে যে নির্যাতন করে, এইটা কিতা করবায়? তুমি না দেখাশোনার লাগি বিয়া করছো। সৎ মায় তো নির্যাতন করবো, এগু স্বাভাবিক। যে নিজর মা, হউ মায় তো বাইচ্চারে ভুলি গেছে, বাইচ্চার মায়া ভুলি গেছে। এই তো সৎ মা, নিজর দুষটা তো সকাল ভুলিও না। অখন আর কান্দিয়া লাভ নাই। তুমার আশা তো আছিল উচ্চবিলাসী বাড়ি থাকতো, বড়লোক জামাই থাকতো। বাহ, চমৎকার বিল্ডিং, তিনতলা। আল্লায় তো তুমার আশা পূর্ণ করছে, ভালা তো সুখে আছো। অখন কান্দিয়া কিতা অইতো? আমি যে কি সুখে আছি, ইটা খালি আমিই জানি। দেখরাম তো, ভালা তো সুখে আছো। জামাই তো মাশাআল্লাহ ভালা পাইছো। কই আমি কাজর মানুষ, আর কই তুমার জামাই, আকাশ পাতাল ব্যস্ত। কাজ করতাম, আপনে ঘরো যাইতা। আমার একটা কথা রাখবায় নি? আমি তো জানি কাম শেষ অইলে তুমি বিকালে যাইবায় গি। যত সময় থাকবায়, অত সময় আমার ফুয়ারে আমার কান্দাত দিবায় নি রাখতে? একটু সময়, একটু সময় রাখবো তারে। না, আমার ফুয়ার মা নাই, আমার ফুয়ার শুধু বাপ। একটু দয়া করো, আমি একটু সময় আমার ফুয়ারে কান্দাত রাখবো। আপনে ঘরো যাউক্কা, আপনে ঘরো যাউক্কা। কইছি, আপনে ঘরো যাউক্কা, ঘরো যাউক্কা। একটু। আপনারে কইছি, আপনে ঘরো যাউক্কা। আব্বা, তাইন যদি আমার মা না অয়, তাইন কান্দইন কেনে? ইতা কান্দন নায় রে পুত। ভাবি, আপনে কান্দরা কেনে? কই আমি কান্দরাম? অনো দেখলাম কান্দরা আপনে। কান্দরাম নায়। অনো তুমার চউখো পানি দেখা যার। চউখো পানি, চউখো পানি, চউখো অ্যালার্জি আছে তো, আর খসলাইছিলাম, ওটার লাগি পানি বারো। না, ড্রপ লাগতো না। তুই অনো কিতা, হ্যাঁ? রান্দা অই গেছে নি? বওয়াইছি। তে যা, পাকঘরো যা, ক্ষুধা ধরি যাইবো, যা। ফুলেছা? তুমি? তুমি কুন সময় আইছো? আমি তুমার লাগি একটা সারপ্রাইজ লইয়া আইছি। সারপ্রাইজ? কিতা সারপ্রাইজ? সারপ্রাইজ অইলো, অউ দেখো চাই কারে লইয়া আইছি, চিনো নি? ইয়াল্লা, তুমি কিতা সবতা জানিলিছো না কিতা? অয়, আমি সবতা জানিলিছি। তুমি কিচ্ছু লুকানির চেষ্টা করিও না, আর লুকানি লাগতোও না। মানে? কথা অইলো, বাইচ্চাটারে ইলা ফালাইয়া, তুমার সুখর কথা চিন্তা করিয়া, ইলা আমার গেছে তুমার বিয়া বওয়াটা ঠিক অইছে না। তুমি কিন্তু একটা কথা আমার গেছে লুকাইছো। তুমার বিয়া অইছে ইটা আমারে কইছো ঠিকই, কিন্তু তোমার যে বাচ্চা আছিল, ইকটা আমারে কইলায় না। তুমি মনো করছো বাচ্চার কথা হুনিয়া আমি যদি বিয়া না করি, হুম? আসলে ইখানো আমার কুনু দোষ নাই। আমি কইতাম আছলাম যে আমার একটা বাচ্চা আছে, আমার আম্মা আব্বায় কইতে দিছইন না, অতার লাগি কইতাম পারছি না আমি। এর লাগি অউ ছোট বাচ্চারে থুইয়া তুমি, ইটা তুমি ঠিক করছো না। ভুল অই গেছে, ইটা আমার ভুল অই গেছে। অইছে, আর কান্দা লাগতো নায়। তোমার আগর জামাইরে বুঝাইয়া নানি, আমি তোমার সন্তানরে লইয়া আইছি। অখন আমরা দুইওজনর সন্তান হিসাবে আমরা অখানো থাকবো। হ্যাঁ? তুমি হাছা কইরায় নি? আমার ফুয়া আমার কান্দাত থাকবো, তোমার আমার সন্তান অইয়া সারা জীবন? অয়, আমি তারে আমরার সন্তানর অধিকার দিমু। আমি কত বড় অমানুষ, আমি আমার নিজর সুখর কথা চিন্তা করিয়া আমার বাচ্চারে রাখিয়া আইছি। ইটা তুমি ঠিক করছো না, আর ইটা করা ঠিকও না। কারণ অইলো কি, নিজর মার লাখান নানি অইন্য কেউ আদর করতো নায়, মায়া করতো নায়। যত কও না কেনে, হাতন মা কুনু সময় আপন অয় না।